न्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे हरे हरे, हरे हरे राम हरे राम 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 हरे हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्ण कृष्ण हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण हरे हरे, हरे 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 राम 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 हरे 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 हरे। हरे कृष्ण माता जी। हरे हरे कृष्ण कृष्ण माता जी। हरे कृष्ण माता जी। హరే కృష్ణ అందరికి. సో నిన్న రెండవ అధ్యాయం సాంఖ్యయోగం పూర్తి చేశాం కదా. సో అందులో మీకు గుర్తున్న నిన్నటి అధ్యాయంలో గుర్తున్న విషయాలు లాస్ట్ 63rd శ్లోకా నుంచి చూసినట్టున్నాం. 64th తర్వాత చూసాం నిన్న 65th నుంచి. సో 72 శ్లోకాలు కాబట్టి నిన్న 7-8 శ్లోకాలు మాత్రమే చూసాం లాస్ట్వి. సో వాటిల్లో మీకు గుర్తున్నవి ఏదైనా ఉంటే చాట్ బాక్స్ లో పెట్టండి. ఓకే. సో ఈరోజు 3వ అధ్యాయం కర్మయోగం. దీని పేరు కర్మయోగం. సో దీని గురించి బ్రీఫ్ గా బుద్ధి యోగం అని చెప్పేసి 2nd అధ్యాయంలో చూసాం. అంటే కర్మఫలాలను ఆశించకుండా చేయడం అని చెప్పి మనం చూసాం. అనూష మాతాజీ ఆన్సర్స్ కొన్ని పెట్టారు. ఇంద్రియాలను ఇంద్రియాటాల నుండి నిగ్రహించబడిన వారు నిగ్రహింపబడ్డవారు స్థిత ప్రజ్ఞులు. ఓకే. సముద్రం ఈ మాటను మొన్న చెప్పారు, నిన్న కూడా మళ్ళీ చెప్పారు. నిన్న కూడా మనం ఒక శ్లోకంలో ఎవరైతే ఇంద్రియార్థాల నుండి ఇంద్రియాలను నిగ్రహించుకుంటారో వాళ్ళే స్థిత ప్రజ్ఞులు అని. వెరీ గుడ్. సెకండ్ పాయింట్, సముద్రంలో పడవను బలమైన వాయువుతో వెనక్కి నెట్టివేసినట్టు ఒక్క ఇంద్రియమైనా మనని అలా దాని ప్రలోభానికి గురి అయ్యాము అంటే స్థిత ప్రజ్ఞులం కాలేదు. వెరీ గుడ్, ఎక్సలెంట్. సో ఆ విషయం కూడా చెప్పారు. కాబట్టి నువ్వు ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాళ్ళు ఈ రకంగా ఈ బ్యాలెన్స్డ్గా నిశ్చలత్వంతో స్థిత ప్రజ్ఞత్వంతో ఉండగలుగుతారు. అలాంటి నిశ్చలత్వం ఎవరికైతే వస్తుందో వాళ్ళిక చివరి వరకు కూడా మరి ఆ నిశ్చలత్వంతో ఉండి వాళ్ళు బ్రహ్మభూయాయ కల్పతే, వాళ్ళిక భగవంతుడి యొక్క అనుగ్రహాన్ని పొంది ఆ అనుగ్రహంతో వాళ్ళు మరి భగవద్ధామాన్ని చివరికి ఈ ముక్తిని పొందుతారు అని చెప్పి మనం చూసాం. సో
అది సెకండ్ చాప్టర్. వెరీ గుడ్. సో ఇక్కడ మనకి థర్డ్ చాప్టర్లో ఇప్పుడు ఆ కర్మయోగం, ఆ బుద్ధి యోగం గురించి మళ్ళీ వివరంగా మళ్ళీ మనం చూడటం జరుగుతుందన్నమాట. ఇది మొట్టమొదటిగా అర్జున ఉవాచ. అర్జునుడు అడుగుతాడు, అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. మరి కర్మ కర్మను చేయడం కంటే మరి బుద్ధే మంచిది అని నువ్వు అనుకున్నట్లయితే ఈ ఘోరమైనటువంటి కర్మలో నన్ను ఎందుకు వినియోగించాలని అనుకుంటున్నావు కేశవ. కేశవ అంటే ఏమిటి? కేశి అనే రాక్షసుని సంహరించబట్టి శ్రీకృష్ణుడికి కేశవ అనే పేరు వచ్చింది. సో అర్జునుడు ఇవన్నీ విన్న తర్వాత బ్రీఫ్గా భగవంతుడు ఈ సారాంశాన్నంతా 2వ అధ్యాయంలో చెప్పిన తర్వాత, మరి బుద్ధి యోగం గురించి చెప్పావు, బుద్ధే మంచిది అనుకున్నట్లయితే ఇంక నన్ను యుద్ధం చేయమని ఎందుకు అంటున్నావు అని చెప్పి అడుగుతున్నాడు. సో దీనిని బట్టి మనకి ఏమర్థం అవుతుంది? మరి స్వధర్మము బాధ్యతలు ఎవరి వాళ్ళు నిర్వర్తించాలని చెప్పిన తర్వాత అర్జునుడు కూడా ఇంకా క్లారిటీ రాలేదన్నమాట. బుద్ధి యోగం అంటే బుద్ధే మంచిది అంటున్నావు, ఇంకా నన్ను యుద్ధం చేయమని ఎందుకు అడుగుతున్నావు అని అనే ప్రశ్న వేశాడు. అంటే ఇక మరి అర్జునుడికి కూడా ఈ కర్మయోగాన్ని గురించి ఇంకా అంత క్లారిటీ అర్థం కాలేదన్నమాట. అందుకని అర్జునుడు వేసిన ప్రశ్నలను బట్టి గీతా సారాంశం క్లుప్తంగా చెప్పినా కూడా ఇలా అర్జునుడి ప్రశ్నలతో ఇంకా ఇంకా విశదీకరించి మనలాగానే మన అర్జునుడు కూడా కొద్దిగా కన్ఫ్యూజన్ వచ్చిందేమో, లేదా మనబోటి వాళ్ళకు కన్ఫ్యూజన్ వస్తుందని ఆయన అడిగి ఇంకా విశదీకరంగా చెప్పించుకున్నాడు. ఏదైనా మళ్ళీ అడగబట్టి ఇంకా డీటెయిల్డ్గా భగవంతుడు చెప్పడం జరిగిందన్నమాట. సో అందుకని ఫస్ట్ క్వశ్చన్ ఈ రకంగా అడిగాడు. మరి నువ్వేమో బుద్ధి యోగం అంటున్నావు, బుద్ధి మంచిది అంటున్నావు, మరి నన్ను యుద్ధంలో వినియోగించాలనుకుంటున్నావు ఎందుకు కృష్ణ కేశవ అని చెప్పేసి అడిగాడు. సో జాయసి మంచిది అయితే గనక ఈ కర్మ కంటే కూడా ఈ బుద్ధి మంచిది అనుకున్నట్లయితే ఇంకా నువ్వు ఎందుకు నన్ను ఈ ఘోరమైన యుద్ధంలో వినియోగించాలనుకుంటున్నావు అని చెప్పి అర్జునుడు అడిగాడనమాట. ఇది థర్డ్ దాదాపు. సో ఇక్కడ మరి అర్జునుడు స్నేహితుడు కదా, భగవంతుడి శ్రీకృష్ణుడి స్నేహితుడు. దుఃఖసాగరం నుంచి అర్జునుడిని బయట పెట్టాలి అనే ఉద్దేశంతో ఆత్మస్థితి అంతా కూడా వివరంగా వివరించడం జరిగింది. అర్జునుడు మరి విషాదంగా కూర్చున్నాడు కదా, ఎప్పుడు విషయం చెప్పారు, నువ్వు ఈ శరీరం కాదు ఆత్మని. అంతేకాకుండా బుద్ధియోగం కూడా చెప్పడం జరిగింది. మరి ఈ కొన్నిసార్లు ఇలా బుద్ధియోగం మనం అంటే ఏ రియాక్షన్ లేకుండా ఉండగలగటం ఒక పని చేసినప్పుడు జనరల్గా ఏమనుకుంటాం, వీళ్ళు ఏంటబ్బా ఉదాసీనంగా ఇలా బెల్లం కొట్టిన రాయిలాగా ఉన్నారు, ఇలా రకరకాలుగా వాళ్ళని అంటూ ఉంటారు. ఎక్స్ప్రెషన్ లేనప్పుడు మనం వాళ్ళు నిశ్చలత్వంతో ఉన్నారు అనుకోవడంలా, మనలాగా వాళ్ళు ఎందుకు పొంగిపోవడం లేదు, ఎందుకు కృంగిపోవడం లేదు, వీళ్ళకి ఏది జరిగినా వీళ్ళకి రియాక్షనే లేదేమిటి అసలు అనుకుంటాం. ఏదో రాయిలాగా ఉన్నారే అనుకుంటామే కానీ వాళ్ళు నిశ్చల స్థితిలో ఉన్నారు అనుకో. సో అది జడత్వం అని కూడా, ఏది జరిగినా ఉలకరు పలకరు ఉదాసీనంగా ఉంటారు, అదేదో ఉండకూడని తత్వం అనుకుంటాం, అదేదో వింతైన తత్వం అనుకుంటాం. కానీ అదే మరి యోగా అని చెప్పి నిశ్చలత్వమే యోగము, సమత్వమే యోగం అని చూసాం. అంటే మనకి భౌతిక ప్రపంచంలో రియాక్ట్ అవటం ఎంతగా అలవాటు అయిపోయింది అంటే, అలా రియాక్ట్ కాలేని మహానుభావులు వాళ్ళు వింతైన వాళ్ళని మనం అనుకుంటున్నాం, మనం వింతగా ప్రవర్తిస్తూ. సో అది ఈ జడత్వం అని కూడా తప్పుగా అర్థం చేసుకుంటూ ఉంటారు. ఇలా రియాక్షన్ లేని వాళ్ళు చూసి వీడేదో జడత్వం లాగా దేనికి ఉలకడు పలకడు అనుకుంటూ ఉంటాం కదా. అలా అపార్థం చేసుకున్నవాడు ఇక మరి ఆ విధంగా అపార్థం చేసుకున్న వాడు పవిత్ర నామాన్ని జపిస్తూ
ఆ, ఏదో ఏకాంత ప్రదేశానికి వెళ్ళాలని చూస్తూ ఉంటాడు. కానీ భక్తిలో సంపూర్ణంగా శిక్షణ పొందనిదే ఏకాంత స్థలంలో మనం నామజపం చేసినా కూడా అది సరి అయినటువంటి ఉమ్, హితకరం కాదు అంటున్నారు అన్నమాట. అది మంచిది కాదు. సో ముందు సరిగ్గా భక్తి తత్వాన్ని అర్థం చేసుకోవాలి. ఏది సరిగ్గా అర్థం చేసుకోకుండా ఈ బ్యాలెన్స్డ్ తత్వం లేకుండా వెళ్ళిపోయి ఏదో నామజపం చేసుకుందాం ఒక్కళ్ళమే అన్ని యూనో డిస్టర్బెన్స్ లేకుండా అంటూ ఈ సన్యాసం అది కొంతమంది తీసుకోవచ్చు. కానీ అది కరెక్ట్ కాదు. అసలు ముందు భక్తి అనేది అలవర్చుకుని ఈ రకమైన నిశ్చలత్వం కొంత ఉంటేనే దేనికైనా మనం మ్, ముందుకు వెళ్ళగలుగుతాం ఆధ్యాత్మిక సాధనలో అని చెప్పి చెప్తున్నారు. కాబట్టి మ్, అది అది లేని వాళ్ళకి నిశ్చలత ఇలా సన్యాసం అని ఏదో నామజపం అని చేసుకున్న మామూలు వాళ్ళు అమాయకులు వాళ్ళని చూసి ఏదో ప్రశంసించొచ్చేమో కానీ ఇది ఈ బుద్ధి యోగంలో ఉన్నటువంటి ఆ నిశ్చలత్వం లేనిదే ఆధ్యాత్మిక ప్రగతి మాత్రం ఉండదు అని చెప్పి చెప్తున్నారు. సో మనం చేసే పనుల నుంచి ఆ ఇది కృష్ణుడు అర్జునుడు కూడా అలా అనుకున్నాడు అనమాట. బుద్ధియోగం అంటే మనం చేసే పనులన్నీ ఆపేసేసి ఇక ఏదో ఏకాంతంగా వెళ్ళి ఏదో తపస్సులు ధ్యానాలు చేసుకోవాలేమో, మరి నన్ను ఎందుకు ఈ యుద్ధం చేయమంటున్నావు, నేనేదో అలా తపస్సులు జ్ఞానాలు చేసుకుంటూ ఏదో ధ్యానంలో అలా ఉండడం మంచిదైతే ఇంకా ఈ యుద్ధం ఎందుకు నాకు అని చెప్పి అడుగుతున్నాడు అనమాట. సో ఈ రకంగా అయినా యుద్ధం మానేయొచ్చేమో మరి అని చెప్పి అనుకున్నాడు. అసలు ఇది ఏమిటి ఈ మార్గం, మరి మంచిది కాదు అని అనుకుంటే ఈ కర్మలన్నీ మానేసి బుద్ధితో ఉండాలనుకుంటే ఇంకా నేను ఈ భయంకర కర్మ చేయడం ఎందుకు అని చెప్పి అడుగుతున్నాడు. అప్పుడు భగవంతుడు ఇంకా ఏమంటున్నాడు, వ్యామిశ్రేణేవ వాక్యేన బుద్ధి మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. సో అనేకమైనటువంటి అర్థాలు ఉన్నాయి. ఇప్పుడు నువ్వు చెప్పిన ఈ బోధలన్నీ కూడాను వ్యామిశ్రేణ అంటే ఎన్నో అర్థాలున్నని వాక్యాలు. మరి సో బుద్ధి కొంచెం కన్ఫ్యూజ్ అయింది నాకు. మోహయసి అంటే కొంచెం నాకు కన్ఫ్యూజన్గా ఉంది. నువ్వు ఎన్నో మాటలు చెప్పావు, చాలా విషయాలు చెప్పావు, నాకు ఇవన్నీ కొద్దిగా కన్ఫ్యూజింగ్గా ఉంది, నా యొక్క బుద్ధి కొద్దిగా కన్ఫ్యూజ్ అయింది. తదేకం వద నిశ్చిత్య, అందుకని ఒక్కటే దయతో నాకు నిశ్చయంగా నువ్వు ఏదో ఒకటి నిశ్చయించుకుని ఏదైతే ఏన శ్రేయ, ఏదైతే శ్రేయస్కరమో అహం నేను ఆప్నుయ, నాకు ఏది శ్రేయస్సును పొందుతానో, దేని ద్వారా శ్రేయస్సును పొందుతానో అది ఏదో ఒక్కటి నాకు చెప్పు చాలు. నువ్వు ఎన్నో విషయాలు చెప్పావు, నాకేమిటో కొంచెం కన్ఫ్యూజన్ వస్తోంది, కాబట్టి నాకు అన్నిటికంటే ఏది నాకు శ్రేయస్కరమో నువ్వే నిశ్చయించి నాకు ఒకటి చెప్పు, నేను అది చేస్తాను. ఇన్ని విషయాలు చెప్పేసరికి నాకు కొంచెం ఏమిటో కన్ఫ్యూజన్గా ఉంది అంటున్నాడు అన్నమాట అర్జునుడు కూడా. సో ఓవరాల్గా ఇవన్నీ ఒక్కసారిగా వినేసరికి అర్జునుడు కూడా కన్ఫ్యూజన్ వచ్చింది. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ, సో భగవంతుడి ఉద్దేశం ఆయన ఇవన్నీ చెప్పి ఏదో అర్జునుడికి కన్ఫ్యూజన్ కలిగించాలని కాదు. మరి అంటే అసలు ఈ బుద్ధి యోగం అంటే జడత్వం అంటే ఏమి చేయకుండా కూర్చోవడమా, లేకపోతే మనం ఈ భావనతో సరి అయినటువంటి ఉద్దేశంతో బంధాలకు గురి కాకుండా పని చేయగలగటమా అనేది అర్జునుడు తెలుసుకోలేకపోయాడు. అంటే అసలు అన్నీ మానేసి మనం యుద్ధం మానేసి పాపం ఏమి చేయకుండా ఉండడం అనుకుంటున్నాడు. పని అది బుద్ధి అయితే మరి నీ డ్యూటీ నువ్వు చేస్తూ నువ్వు ఎక్స్పెక్టేషన్స్ని పక్కన పెట్టు, ప్రతిఫలాసక్తి లేకుండా నువ్వు చేయవలసిన బాధ్యత నువ్వు నిర్వర్తించు అన్నది ఆ పాయింట్ క్లియర్గా అర్జునుడికి అర్థం కాలేదు. సో ఇదేదో పాపం ఎందుకు బుద్ధి మంచిది అనుకుంటే ఇంకా నేను ఈ పని ఎందుకు చేయడం అనుకుంటున్నాడు అనమాట. సో ఇట్లా అర్జునుడు తన ప్రశ్నల ద్వారా భగవద్గీత అంతరార్థాన్ని తెలుసుకోవాలనుకునే వాళ్ళందరికీ కూడా మార్గాన్ని
చూపుతున్నాడనమాట. తను అడుగుతూ మనబోటి వారందరికి కూడా క్లారిటీని కలిగించడానికి. సో భగవంతుడు ఏం సమాధానం చెప్తున్నారు? శ్రీ భగవానువాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఖ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో లోకంలో నిష్టలు మరి 2 రకాలుగా ఉన్నాయి అని చెప్తున్నారు. పురా ప్రోక్త, ఇంతకు ముందే నీకు చెప్పాను కదా, అనగా అంటే పాపరహితుడా, జ్ఞానయోగంతో ఈ సాంఖ్యం కర్మయోగేన యోగిన, కర్మయోగంతో కొంతమంది సాధిస్తూ ఉంటారు ఈ నిష్టను. అంటే సో అనగా అంటే పాపరహితుడా అని. సో పాపరహితుడైన అర్జున, ఇలా ఆత్మానుభూతిని గురించి తెలుసుకోవాలనుకునే వాళ్ళు 2 రకాల వాళ్ళు ఉన్నారని పురాప్రోక్త నీకు ఇంతకు ముందే చెప్పాను. జ్ఞానయోగంతో మరి సాంఖ్యం అంటే తత్వవేత్తలు ఆత్మతత్వం. సో దీంతో కొందరు జ్ఞానయోగంతో ఆత్మతత్వాన్ని, కొందరు కర్మయోగంతో తత్వాన్ని అర్థం చేసుకుంటారు. సో కొందరు సాంఖ్యం ద్వారా తత్వాన్ని అర్థం చేసుకోవడం ద్వారా, ఇంకా కొందరు మరి ఇలా బుద్ధి యోగం ద్వారా అర్థం చేసుకుంటారు కర్మయోగం. సో కర్మయోగం అంటే ఏమిటి? ఈ భావనతో పనిచేస్తూ ఏదైనా మనం రిజల్ట్ ఎలా ఉన్నా సమత్వంతో నిశ్చలత్వంతో ఉండగలుగుతాం. సో అది సో సో 2వ అధ్యాయంలో మనకి 39వ శ్లోకం నుంచి సాంఖ్యయోగం కర్మయోగం అనేవి 2 విషయాలు కూడా భగవంతుడు జ్ఞానయోగం బుద్ధి యోగం గురించి చెప్పారు. అదే విషయం ఈ శ్లోకంలో ఇంకొంచెం ఇక్కడ విశదంగా చెప్తున్నారనమాట. సో ఆత్మ, ఈ భౌతికత్వం, ఇవన్నీ కూడా ఆ జ్ఞానం ద్వారా కానీ, లేదు అంటే కర్మ చేస్తూనే ఈ రకంగా జ్ఞానయోగంలో జ్ఞానం తెచ్చుకుని వాళ్ళు ఆత్మతత్వాన్ని తెలుసుకుంటే, ఇక్కడ మన డ్యూటీస్ మనం చేస్తూనే ఎలా చేస్తున్నాము అంటే ప్రతిఫలం మీద ఆసక్తిని ప్రక్కన పెట్టి మన బాధ్యతను మనం ధర్మ మార్గంలో మన శాయశక్తుల విజయవంతం అయ్యేటట్లుగా కరెక్ట్ అయిన మార్గంలో మన డ్యూటీస్ మనం చేస్తే అదే మనకి ఆత్మతత్వాన్ని తెలుసుకునే స్టేజ్కి తీసుకువెళ్ళగలదన్నమాట, ఆ పర్ఫెక్షన్. సో అలా పర్ఫెక్ట్గా పనులను మనం చేయగలిగితే. సో సెకండ్ చాప్టర్లో 39వ శ్లోకంలో భగవంతుడు ఇలా ఎప్పుడైతే మనం ఆసక్తి లేకుండా చేశామో కర్మబంధాల నుంచి బయటపడగలుగుతాము అని చెప్పి ఆయన చెప్పారు. సో ఇంద్రియ ఈ రకంగా మరి మనం అన్నిటినీ భగవంతుడి మీద పెట్టగలిగి మనం చేయవలసిన పనిని మాత్రం నీకు రిజల్ట్ మీద అధికారం లేదు, ప్రతిఫలం మీద, నీకు పని మీద అధికారం ఉంది అని కూడా చెప్పారు. కాబట్టి ప్రతిఫలం ఎలా ఉంటుందో మనకు తెలియదు, మనం కష్టపడి పని చేయొచ్చు, అయినా మనం అనుకున్న రిజల్ట్ రాకపోవచ్చు, అయినా మనం చేసేదేమీ లేదు. మనం ఏంటి చేయగలము అంటే మన పనిని మనం సక్రమంగా చేయడం మాత్రమే మన చేతిలో ఉంది. సో రిజల్ట్ ఎలా ఉన్నా మన చేతిలో లేనప్పుడు ఇంకెందుకు ఈ పని చేయటం అనుకుంటే అసలు పనే చేయకపోతే అసలు ఏ రిజల్ట్ ఉండదు. పనిని చెయ్యి, ఆ తర్వాత మరి ఏది వస్తే అది వస్తుంది అనే సమత్వంతో ఉంటూ నీ పనిని ముందు చేసి ఏదొచ్చినా నిశ్చలత్వంతో ఉండు, అప్పుడు నీ కర్మబంధాలు ఏర్పడవు అని చెప్పి అక్కడ మనం చూసాం. సో ఇది బెటర్, మనం ఏ పని చేసినా ఆ ఉద్దేశంతో చేయడం బెటర్, కానీ పని మానేసి కూర్చోవడం, బాధ్యతలను వదిలిపెట్టి కూర్చోవడం బెటర్ కాదు అని ఇక్కడ కూడా మళ్ళీ చెప్తున్నారు. సో అది ఇలా నన్ను ఎందుకు చేయమంటున్నావు అంటే, నీకు ఇలా 2 రకాల వాళ్ళు ఉంటారని చెప్పాను. జ్ఞానయోగంతో కొందరు ఆత్మానుభూతిని తెలుసుకుంటే, కొందరు వాళ్ళ డ్యూటీస్ని వాళ్ళు చేస్తూనే ఈ రకంగా చేస్తూ కర్మయోగంలో వాళ్ళు దాన్నే కర్మయోగం బుద్ధి యోగం అంటారు. ఏది ప్రతిఫలాసక్తి లేకుండా కర్మలు చేయగలగడం, ఏదొచ్చినా సమత్వంతో ఉండడం, అది కర్మయోగం. ఆ కర్మయోగంతోనే చివరికి ఆత్మతత్వాన్ని తెలుసుకోగలుగుతారు వీళ్ళంతా. ఇక్కడ ఆ కర్మయోగ మార్గం, ఇక్కడేమో జ్ఞానయోగ మార్గం చూపిస్తున్నారు. కొంతమంది ఇలా జ్ఞానంతో సాంఖ్యయోగం, జ్ఞానయోగం, ఇదేమో కర్మ బుద్ధి యోగం. అంటే మన డ్యూటీస్ అందరూ ఎవరి డ్యూటీస్ వాళ్ళు సక్రమంగా ఇలా చేస్తూనే
ప్రతిఫలాసక్తిని వదిలి ఏదొచ్చినా నిశ్చలత్వంతో ఉంటూ బంధాలు ఏర్పరచుకోకుండా తద్వారా చివరికి ఆత్మతత్వాన్ని తెలుసుకోగలుగుతారు. న కర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యసనాదేవా సిద్ధిం సమధిగచ్చతి. సో కేవలం కర్మ చేయకుండా ఉండడం ద్వారా ఎవ్వరూ కూడా కర్మఫలాల నుంచి విముక్తి పొందలేరు. సో నన్నేమో పని చేయమంటున్నావు ఈ యుద్ధం, అసలు మరి యుద్ధం చేయకుండా ఉంటే మంచి పని, బుద్ధి మంచిది అంటున్నావు కదా, ఇంకా అలాంటప్పుడు ఇటువంటి ఘోర యుద్ధం చేయమంటున్నావు ఎందుకని అడిగాడు కదా. అందుకని చెప్తున్నారు, కేవలం పని మానేసి కూర్చోవడం ద్వారా ఎవ్వరూ కర్మఫలాల నుంచి విముక్తి పొందలేరు. ఇప్పుడు నువ్వు ఏదో యుద్ధం మానేస్తే నీకు పాపం ఉండదు అనుకుంటున్నాడు కదా. సో అందుకని ఇలా చెప్తున్నారనమాట, కేవలం కర్మ వదిలేసి చేయకుండా ఉండడం ద్వారా ఎవ్వరూ కర్మఫలాల నుంచి విముక్తి పొందలేరు. అలాగని కేవలం సన్యాసం ద్వారా కూడా ఎవ్వరూ సంపూర్ణత్వాన్ని పొందలేరు. పని మానేసినా నీకు సంపూర్ణత్వం అంటే పని అంటే నీ డ్యూటీ మానేసినా నీకు సంపూర్ణత్వం లేదు. అలాగే సన్యాసం తీసుకున్నంత మాత్రాన నీ పరిపూర్ణత వస్తుందని లేదు, సంపూర్ణత అని చెప్తున్నారు. సో డ్యూటీ వదిలేసి ఎక్కడికన్నా ఏకాంతంగా వెళ్ళిపోదాం, ఈ పాపాలన్నిటి నుంచి తప్పించుకుందాం అనుకుంటే దానివల్ల సంపూర్ణత వస్తుందని గ్యారంటీ లేదు. ముందు నీ మనస్తత్వంలో నిశ్చలత్వం లేకపోతే నువ్వు పని చేయకపోయినా, పని చేసినా, సన్యాసం తీసుకున్నా తీసుకోకపోయినా అది ముఖ్యం. మనస్సును కంట్రోల్ చేసుకొని, ఇంద్రియాలను కంట్రోల్ చేసుకుని ఆ నిశ్చల స్థితికి వెళ్ళాలి, అది ముఖ్యం అని చెప్తున్నారు. అంతేగాని పని మానేయడం వల్ల రాదు, సన్యాసం తీసుకోవడం వల్ల రాదు అంటున్నారు. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హి అవశః కర్మ సర్వ ప్రకృతి జైర్గుణై. ఓకే, ఇంకా వేరే ఆన్సర్ మంజుల మాతాజీ చెప్పారు. ఇంద్రియ భోగానుభవం కోరికలని అన్నీ విరిచి నిష్కామునిగా మరి మమకారం మరియు అహంకారంలను విరిచిన వారు మాత్రమే నిజమైన శాంతిని పొందుతారు. వెరీ గుడ్. నకామకామి అంటే కామాలు కావాలి, కోరికలు కావాలని పనులు చేసే వాళ్ళు శాంతిని పొందలేరు అని కూడా చెప్పారు. ఇలా ఎవరైతే కోరికలను తగ్గించుకుని అహంకారాన్ని మరి అటాచ్మెంట్ని తగ్గించుకున్న వాళ్ళు నిజమైనటువంటి శాంతిని పొందుతారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు. ఇక మరి ఇక్కడ నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హి అవశః కర్మ సర్వ ప్రకృతి జైర్గుణై. సో ప్రతి మానవుడు కూడా ఒక్క క్షణమైనా సరే జాతు ఎప్పుడు కూడా తిష్టతి నహి అంటే చేయకుండా ఉండడు. ఏది అకర్మకృత్, ఏదో ఒకటి చేయకుండా ఉండడు. ప్రతి ఒక్కళ్ళు కూడా ఏదో ఒక పని చేస్తూనే ఉంటారు. ఏది చేయకపోయినా మనం కాలకృత్యాలు తీర్చుకోవడం, ఊపిరి పీల్చడం అయినా చేయాలి కదా. సో మరి ప్రతి ఒక్కళ్ళు కూడా ఒక్క క్షణమైనా ఏ పని చేయకుండా ఉండరు. కార్యతే హి అవశః అంటే ఇలా నిశ్చయంగా చేస్తూనే ఉంటారు కర్మని. సర్వులు కూడా సర్వ ప్రకృతి జైర్గుణై, ఈ ప్రకృతి నుండి పుట్టిన గుణాలతో మనం ప్రతి క్షణం ఏదో పని చేస్తూనే ఉంటాం. ప్రతి మానవుడు ఈ భౌతిక ప్రకృతి వల్ల వాళ్ళు పొందినటువంటి గుణాలను అనుసరించి ఏదో ఒక కర్మ చేస్తూనే ఉంటారు. వాళ్ళ స్వభావాన్ని బట్టి, ఆ గుణాలను బట్టి స్వభావం అలవర్చుకుంటారు కదా, దానిని బట్టి ఏదో ఒక పని చేస్తూనే ఉంటారు. కాబట్టి ఏ పని చేయకుండా ఎవరు కూడా క్షణకాలం కూడా ఉండరు అని చెప్తున్నారు. కాబట్టి ఈ దేహానికి సంబంధించినది మరి చైతన్యంతో ఉండడం అనేది దేహానికి సంబంధించినది కాదు, ఆత్మ లక్షణం ఈ చైతన్యం అంతా కూడా. కాబట్టి ఆత్మ లేనిదే మన శరీరం ఏమాత్రం ఒక్క అంగుళం కూడా కదలదు. అంటే దేహం కేవలం ఒక చైతన్యం లేని వెహికల్ లాంటిది అన్నమాట. ఒక కారు గనక పెట్రోల్ లేకపోయినా, డ్రైవర్ లేకపోయినా ఎలా అయితే పని చేయదో, కదలదో, మరి ఆత్మ లేకపోతే ఈ శరీరం కూడా చైతన్యం లేని వాహనం లాంటిది. అలాగే మరి క్షణకాలమైన దానికి
చైతన్యం, జడత్వం అనేది లేదు ఆత్మకు 1 సెకండ్ అయినా సరే. అలాగే మరి అందుకే ఈ రకంగా మరి అది పనిచేస్తూ ఉంటుంది ఈ శరీరం. కాబట్టి నిజానికి ఈ రకంగా మనం కర్మ నియుక్తం చేయాలి ఆత్మను. ఏది మనం ప్రతిఫలాసక్తి లేకుండా చేస్తూ ఉండాలి. ఏదో ఒక కర్మ చేస్తూనే ఉంటాం ఆత్మ వల్ల. కానీ మనం ఇలా బుద్ధియోగంతో ఈ బుద్ధిని ఉపయోగించి ఈ రకంగా ఆత్మ ద్వారా కర్మలు చేయాలి. లేనట్లయితే ఇక మనం మాయలో నియుక్తులం అవుతాం, ఈ భౌతిక ప్రపంచపు మాయలో. సో ఈ భౌతిక సంపర్కంతోనే ఆత్మ కూడా ఈ భౌతిక గుణాన్ని పొందుతోంది. అంటే ఆత్మ ఏమీ కలుషితం అవ్వదు, కానీ ఆత్మతత్వంలో ఉన్న ప్యూరిటీ అంతా కూడా ఈ భౌతిక తత్వం వల్ల కవర్ అయిపోతుంది. కాబట్టి ఇలాంటి కవరింగ్ నుంచి ఆత్మని సెపరేట్ చేసి క్లీన్ చేసి మనం శుద్ధమైన ఆత్మతత్వాన్ని తెలుసుకోవాలి అంటే మరి ఈ విద్యుక్త ధర్మల బాధ్యతలన్నింటినీ మనం తప్పకుండా నిర్వర్తించాలి. ఏది శాస్త్రాల్లో మనకి చెప్పిన బాధ్యతలన్నీ కూడా మనం నిర్వహించాలి. కానీ ఆత్మ ఎప్పుడైతే ఈ రకంగా మరి ఈ స్టేజ్లో నియుక్తం అవుతుందో అప్పుడు ఏది చేసినా అది మనకి లాభదాయకమే. అంటే ఈ రకమైన మనస్తత్వంతో మనం ఏ కర్మ చేసినా అది మనకు మంచిదే అని చెప్పి భాగవతంలో కూడా ఈ విషయం చెప్తున్నారు. ఏమనంటే ఎవరైనా సరే భక్తితో ఈ శాస్త్ర విహిత కర్మలన్నీ, శాస్త్రాలు చెప్పిన కర్మలన్నీ పాటించకపోయినా మరి భక్తి సక్రమంగా ఒకవేళ చేయలేకపోయినా భక్తి మార్గాన్ని కంప్లీట్గా, కానీ తన స్థితి నుండి పతనం చెందినా సరే ఎలాంటి నష్టాన్ని పాపాన్ని పొందడు. అంటే భక్తి భావంతో ఫుల్గా ఉన్నప్పుడు మనం మరి కొన్ని పొరపాట్లు ఇలా జరిగినా మనం కంప్లీట్గా సక్సెస్ఫుల్గా చేయలేకపోయిన పని అది ఇంపార్టెంట్ కాదు. మన ప్రయత్నము మనం ఎంతటి ఈ రకమైనటువంటి భక్తి భావంతో ఉంటున్నాం, ఈ రకమైనటువంటి ఫలాసక్తి లేని స్థితిలో ఉంటున్నాం అన్నది ఇంపార్టెంట్. ఈ పని 100% పర్ఫెక్ట్గా వచ్చిందా, రిజల్ట్ రాలేదా అన్నది కాదు అక్కడ ఇంపార్టెంట్. మనం ఏ మనస్తత్వంతో ఉంటూ ఈ పని చేశామో అది ఎక్కువ ఇంపార్టెంట్ అని చెప్తున్నారు. సో అది లేనప్పుడు, ఆ తత్వం లేకుండా నువ్వు ఎంత పవిత్రమైన కర్మలు చేసినా కూడా అంత లాభం ఉండదు. సో నువ్వు ఎంతో గొప్ప పనులు చేయొచ్చు, కానీ నీకు ఈ నిశ్చలత్వం లేనిదే నీ అహంకారంతో చేసిన నేను గొప్ప పనులన్నీ, శాస్త్రాలు చెప్పిన మంచి పనులన్నీ చేస్తున్నానని అహంకారం, ప్రతిఫలాసక్తి కోసం, పుణ్యం కోసం చేసినప్పుడు ఇక నీకు ఇదే బెనిఫిట్ ఉండదు అని చెప్పి అంటున్నారు. అలా కాకుండా నువ్వు నీ డ్యూటీ లాగా చేస్తూ ఆ అహంకారం లేకుండా, ప్రతిఫలం మీద ఆసక్తి లేకుండా, ఏదైనా ఒకటే అని వచ్చిన తర్వాత రియాక్ట్ అవ్వకుండా నిశ్చలత్వంతో ఉన్నప్పుడు నీకు ఆ పని ఫెయిల్ అయినా సరే నీకు దానివల్ల లాభమే కానీ నష్టం ఉండదు. ఆధ్యాత్మికంగా ఈ భౌతిక ప్రపంచంలో నష్టం వచ్చిందని అందరూ అనుకోవచ్చు, నువ్వు మరి నీకు ఆ ఫీలింగ్ నువ్వు తట్టుకోగలిగి నువ్వు లాభమైన నష్టమైన ఒకటే, నా డ్యూటీ నేను చెయ్యాలి అనుకుంటూ నువ్వు నీ డ్యూటీని సక్రమంగా చేసావు, అయినా ఏ కారణం చేతో పోనీ నష్టమే వచ్చింది, అయినా నువ్వు ఈ నిశ్చలతలో ఉండగలిగినప్పుడు నీకు భౌతిక ప్రపంచంలో నష్టం వచ్చిందేమో కానీ నీ తత్వం వల్ల ఆధ్యాత్మిక ప్రపంచంలో నువ్వు ఎప్పుడూ కూడా గెలుపునే పొందుతావు. కానీ ఆ భావం నిశ్చలత లేని వాడికి ఇక్కడ లాభం వచ్చినా అది అతనికి చివరికి ఆధ్యాత్మికంగా ఏ విధంగా బెనిఫిషియల్ కాదు అని చెప్తున్నారనమాట. సో అది ముఖ్యం, నువ్వు ఆ నిశ్చలతతో ఉండు, అంతేగాని ఆ పని వల్ల లాభం వచ్చిందా నష్టం వచ్చిందా అన్నదానికంటే నీకు ఇది ఎక్కువ ఉపయోగం. ఆధ్యాత్మికంగా నీకు మోక్ష మార్గం కావాలంటే ఈ తత్వం అనేది ఎక్కువ ఇంపార్టెంట్, ఈ భౌతిక లాభ నష్టాల కన్నాను అని చెప్పేసి ఇక్కడ చెప్తున్నారు భాష్యంలో. కాబట్టి ఈ సన్యాసమైన ఏ రకంగా మనల్ని మనం పవిత్రం చేసుకోవాలనుకునే విధానాలైనా సరే,
చివరికి మనకున్న గమ్యం ఏమిటి అంటే ఈ రకంగా మనం భక్తి భావనతో ఉండడమే. అలాంటి భక్తి ప్రాప్తించలేదు అంటే ఇక అంతా కూడా నిష్ఫలమే. మనం ఆ నిశ్చలత తెచ్చుకోలేకపోతే అంత నిష్ఫలమే. సో నిశ్చలత అంత ఇంపార్టెంట్. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస ఉచ్యతే. సో కర్మేంద్రియాలన్నీ మరి నిశ్చలత్వం లేకపోవడం, సన్యాసం తీసుకుని అదేగో పనిలే ఏ పనిని పని ఈ పనులు వదిలేసి సన్యాసం తీసుకుంటే మంచిది, పాపం ఉండదు అనుకున్నాం అనుకోండి. ఈ మనం సన్యాసం అనేసి కర్మేంద్రియాలు పైకి అన్ని నిగ్రహించుకున్న ఇంద్రియాలని మనస్సు వాటి మీదకే పోతూ ఉంటే మరి ఇక అప్పుడు వాళ్ళని వాళ్ళు మోసగించుకున్న వాళ్ళే అవుతారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా మనకి ఏం చూపిస్తున్నారు, మరి ఏదో సన్యాసం తీసుకుందామని ఈయన పాపం అనుకున్నాడు, కానీ మరి సిగరెట్ అలవాటు వదలలేకపోతున్నాడు, సెల్ ఫోన్తో వాళ్ళతో వీళ్ళతో పిచ్చాపాటి మాట్లాడుతున్నాడు. ఇవన్నీ కంట్రోల్ చేసుకోలేనప్పుడు మనం సన్యాసం తీసుకున్నాం అనుకున్న ఉపయోగం ఏముంది అని ఒక ఎగ్జాంపుల్ చెప్తున్నాడు. సో ఈ పైకి ఓకే మేబీ మనం ఆయన ఏది వివాహం చేసుకోకుండా లేదా చేసుకున్న సంసారాన్ని మరి వదిలేసిన పైకి కర్మేంద్రియాలను అదుపు చేసుకున్న మనసులో ఇంకా వాటి మీదే ఉంది, ఈ భౌతిక ప్రపంచ వ్యామోహాల మీద. అలాంటప్పుడు వాళ్ళని వాళ్ళే మోసం చేసుకున్న వాళ్ళు అవుతారు, వాళ్ళు కపటాచార్యులు అని చెప్తున్నారు. సో అది కాదు ఇంపార్టెంట్, అన్నీ వదిలేసి ఎక్కడికో వెళ్ళడం కాదు, నీ పనులు నువ్వు చేస్తూనే ఈ విధంగా చెయ్యి, నీకు అదే గొప్ప ఆధ్యాత్మికత. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా సా విశిష్యతే. సో అర్జున, మరి ఇంకొక ప్రక్క శ్రద్ధావంతులు మరి మనస్సుతో ఈ కర్మేంద్రియాలను అదుపు చేసుకుంటారు. ఫలాపేక్ష లేకుండా పనిచేసే ఈ కర్మయోగులు ఎంతో శ్రేష్ఠులు. ఎవరైతే ఇంద్రియాలన్నిటినీ మనస్సును కూడా నియమ్య రభతే అంటే కంట్రోల్లో పెట్టుకుంటారో అర్జున, వాళ్ళు కర్మయోగం, వాళ్ళు ఇంద్రియాలన్నిటినీ అదుపు చేసి ఆ రకంగా కర్మను చేసేవాళ్ళు అసక్తా సా విశిష్యతే అంటే ఈ ఫలితం మీద ఆసక్తి లేకుండా చేసేవాళ్ళు విశిష్టులు, శ్రేష్ఠులు అని చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్గా కొంతమంది దైవభక్తులు చూపిస్తున్నారు. అంటే వీళ్ళు ఏ పని చేసినా భగవంతుడి మీద భక్తితో ప్రేమతో చేస్తున్నారు, కానీ ఏదో బెనిఫిట్ కావాలని అలా కాదు అనే ఉద్దేశంతో అది నిజమైన వైరాగ్యం. సో మనం ఏ చిన్న పని చేసినా సరే ఇలా ఫలాసక్తి మీద కాకుండా మనం మన డ్యూటీ మనం చేస్తూ ఏదొచ్చినా మనం సమత్వంతో నిశ్చలత్వంతో రియాక్షన్ లేకుండా ఉండగలిగినప్పుడు అది నిజమైన వైరాగ్యం అని చెప్పి అలా వెళ్ళి ఏ సన్యాసం అని అక్కడ నువ్వు సరిగ్గా చేయకుండా కూర్చున్న దానికన్నా నీ పనులు నువ్వు చక్కగా ఇలా చేస్తూనే ప్రతిఫలాసక్తి వదిలి ఆ నిశ్చల స్థితితో నువ్వు ఉండగలిగినప్పుడు పనులు చేస్తూ వాళ్ళే నిజం అందరికంటే శ్రేష్ఠులు. ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులే శ్రేష్ఠులు అంటున్నారు. నియతం అయితే అలా పని చేయమంటున్నారు. ఎలా చేయాలి ఈ పని చెప్తున్నారు నెక్స్ట్. సో మనస్సును కర్మేంద్రియాలను అదుపు చేసుకుంటూ ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు శ్రేష్ఠులు అన్నారు కదా. సో వాళ్ళు ఎలా పని చేస్తున్నారు? నియతం కురు కర్మత్వం కర్మజ్యాయో హి అకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధేద కర్మణః. సో నియతం కురు కర్మత్వం, త్వం నీకు కురు ఇవ్వబడినటువంటి కర్మలను చెయ్యి. నియతం నీకు నియమించబడ్డ పనులు అని అంటే నీ డ్యూటీస్. మనకు నియమించబడ్డ పనులు అంటే ఏమిటి? మన బాధ్యతలు, మన డ్యూటీస్, మన రెస్పాన్సిబిలిటీస్. సో వాటిని కర్మజ్యాయో హి అకర్మణ చేస్తూనే ఉండాలి. అకర్మణ ఎందుకు? తప్పనిసరిగా అని చెప్తున్నారు. ఎందుకు? శరీరయాత్ర పీచతే, ఈ శరీరయాత్ర అంటే ఈ జీవన యాత్ర నప్రసిద్ధేద్ అకర్మణ పని చేయకుండా జరగదు. సో నీ కర్తవ్యాలను నువ్వు ఆచరించవలసిందే.
ఎందుకంటే కర్మలు చేయడం వదిలిపెట్టడం కంటే చేయడమే మంచిది. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు అని చెప్పి చెప్తున్నారు. సో నీ విద్యుక్త ధర్మాన్ని నీవు చేయి మరి తప్పనిసరిగా. ఎందుకంటే అది అకర్మ కంటే అదే ఉత్తమం అని చెప్తున్నారు. జాయ అంటే మేలు. నిశ్చయంగా నిశ్చయంగా అకర్మణ. నీ పని నువ్వు, నీ డ్యూటీ నువ్వు చేయడం, పని వదిలేయడం కంటే ఉత్తమం, అదే మేలు. సో పనిని వదిలిపెట్టేసి సన్యాసం అనుకోకు, దానికంటే నీ డ్యూటీ నువ్వు చేయడం మేలు. ఎందుకు? శరీర యాత్ర పిచ్చ, మరియు ఈ జీవన యాత్ర కూడా, నీ యొక్క ఈ జీవన యాత్ర అకర్మణ, పని లేకుండా నా సిద్ధించదు. నువ్వు నీ జీవనం ఏ పని చేయకుండా నీకు సిద్ధత్వం అనేది రాదు అని చెప్పి చెప్తున్నారు. కర్మ చేయకుండా దేహ పోషణను సైతం మనం చేసుకోలేం. శరీరయాత్ర అంటే, జీవనయాత్ర అంటే ఏమిటి? మనం జీవించడానికి అవసరమైనవి రోజువారీ మనం ఉండాలంటే ఏమేం కావాలో ఇవన్నీ కూడా, దేహ పోషణ ఇవన్నీ కూడా మనం కర్మ చేయకుండా ఏ పని జరగదు. మరి దేహం క్లీన్గా ఉండాలంటే స్నానం చేయాలి, దంతధావనం చేయాలి, కాలకృత్యాలు తీర్చుకోవాలి, ఇవన్నీ కూడా పనులే మరి. సో అసలు పనులే. అకర్మ ఏ పని చేయకుండా కూర్చుని మనం ఏ బంధాలు తెచ్చుకోకుండా అలా ఉందామని చూస్తున్నావేమో. నీ బాధ్యతల్ని నువ్వు నిర్వర్తించాలి. అది పని చేయకుండా కూర్చోవడం కంటే అదే బెటరు. ఏ పని చేయకుండా ఈ జీవనం జరగదు అని చెప్పి చెప్తున్నారు. అయితే ఆ పని ఎలా చేస్తావు? పని తప్పదు. సో ఏ విధంగా చేయాలి? యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞం కోసం అన్నట్టుగా కర్మను చెయ్యి. అన్యత్ర వేరే రకంగా చేసావనుకో లోకోయం. సో ఈ లోకంలో మరి నీకు కర్మబంధాలు ఏర్పడతాయి. కర్మ ద్వారా నీకు బంధాలు వస్తాయి. నువ్వు యజ్ఞం కోసం చేసినట్లుగా కర్మ చేయి. అలా చేయకపోతే నీ కర్మ బంధాలు ఏర్పడతాయి. తదర్థం కర్మ కౌంతేయ. ఈ రకంగా కర్మని గనక చేశావంటే కౌంతేయ, ఏది? విష్ణు కోసం అన్నట్టు. యజ్ఞార్థాత్ అంటే యజ్ఞం కోసం అంటే ఏమిటి? ఊరికినే యజ్ఞంలో అగ్ని కోసం అనే అగ్నికి అర్థం ఏమిటి? అది భగవంతుడికి సమర్పిస్తున్నాము అని కదా ఆ యజ్ఞం యొక్క అర్థం. సో మనం యజ్ఞం చేసామంటే అగ్ని ముందు కూర్చుని ఇలా మంత్రాలు అవి చదువుతూ చేస్తూ ఉంటారు. సో అంటే అగ్ని అన్నదానికి ఏమిటి? భగవంతుడికి అర్పిస్తున్నాము అని అక్కడ అర్థం కదా. సో అలా నువ్వు ఈ భగవంతుడి కోసం అన్నట్లు తదర్థం ఆ రకంగా కర్మ చేశావంటే ఆ రకంగా పనిని చేయి కౌంతేయ. అప్పుడు ముక్త సంగ, నీకు ఇక ఈ సంగత్వాలు, అటాచ్మెంట్స్ అన్నిటి నుంచి నీకు విముక్తి వస్తుంది. సమాచార ఆ రకంగా నువ్వు చక్కగా చెయ్యి భగవంతుడి కోసం అన్నట్లుగా అని చెప్తున్నారు. సో విష్ణువు కోసం అన్నట్లు యజ్ఞ రూపంలో కర్మని చేయి. అలా చేయకపోతే ఈ భౌతిక ప్రపంచంలో నీకు కర్మ బంధకారకం అవుతుంది. కాబట్టి నీ విద్యుక్త ధర్మాలన్నిటినీ, నీ బాధ్యతలన్నిటినీ నువ్వు భగవత్ప్రీతి కోసం కావిస్తూ ఆ విధంగా నువ్వు బంధాలన్నిటి నుండి ముక్తుడవు అవుతావు. ఆ విధంగా చెయ్యి అని చెప్పి సలహా ఇచ్చారనమాట. చివరికి సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యత్వం ఏషవోస్త్విష్ట కామధు. సో సృష్టి ఆరంభంలోనే భగవంతుడు మరి అందరికీ కూడా, మానవులకి, దేవతలకి, అందరికీ ఈ విష్ణువుకి ప్రీత్యర్థమైన యజ్ఞాలతో సహా ఆయన సృష్టించి ఈ యజ్ఞాలతో మీరంతా సౌఖ్యవంతులు అవ్వండి, ఎందుకంటే వీటిని ఆచరించడం ద్వారా మీ సుఖజీవనానికి, ముక్తికి కావలసిన సర్వము కూడా ఇవి మీకు ఇస్తాయి అని చెప్పి ఆయన ఆశీర్వదించారు. ఏది? ఈ సృష్టి ప్రారంభంలో దేవతల్ని, మానవుల్ని ప్లస్ యజ్ఞాలను కూడా ఆయన సృష్టించి ఇచ్చి, ఈ యజ్ఞాలు మీరు చేస్తూ ఉండండి, ఈ యజ్ఞాలు చేయడం వల్ల మీరు సుఖంగా ఉండి ముక్తి మార్గంలోకి వెళ్ళగలుగుతారు అని, మీకు సర్వము ఇస్తాయి. ఇక ముక్తినే ఇచ్చాయంటే ఇంకా అది ఇవ్వలేనిదేముంది. కాబట్టి మీకు సర్వాన్ని ఇస్తాయి ఈ యజ్ఞాలను మీరు సవ్యంగా ఆచరించినట్లయితే అని ఆయన
ఆశీర్వదించడం జరిగింది అని చెప్తున్నారనమాట. సో భగవంతుడు మరి మొదట్లోనే మళ్ళీ తిరిగి మనకి ముక్తి మార్గానికి దారి ఆయన చెప్పడం జరిగింది. అదొక అవకాశాన్ని ఆయన మనకి ఇవ్వడం జరిగింది. కానీ మనం మరి ఆ భగవంతుడితో ఉన్న కనెక్షన్ మర్చిపోవడం వల్లే మరి మనం ఇక్కడే జన్మ మరణ చక్రంలోనే ఉండిపోతున్నాము అని చెప్పి భాష్యంలో చెప్తున్నారు. కాబట్టి ఇలాంటి సంబంధాన్ని మనం ఏర్పరచుకోవాలి అంటే వేదాలు సహాయపడతాయి. ఎందుకంటే ఈ యజ్ఞాలు అవన్నీ ఎలా చేయాలో వేదాల్లో చెప్పారు. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో అని చెప్పారు కదా భగవద్గీతలో 15.15 శ్లోకం అది. 15th చాప్టర్ 15th శ్లోక. ఇక్కడ అప్పుడు అంటే వేదాలన్నీ తెలుసుకోవడం, దానిని పాటించడం వల్ల వచ్చేది ఏంటి అంటే తెలుసుకునేది నన్నే అని. సో అలాగే పతిం విశ్వస్యాత్మేశ్వరం అని వేద మంత్రాల్లో చెప్పారు. తనని తెలుసుకోవడమే అని. అంటే జీవులకు ప్రభువు భగవంతుడే. భాగవతంలో కూడా మరి సుఖదేవ్ మహాముని ఈ రకంగా భగవంతుడే అందరికీ పతి అనే విషయాన్ని రకరకాలుగా వర్ణించారు. మరి భగవంతుడు అయిన విష్ణువే ప్రజాపతి, ఆయనే సమస్త జీవులకు, లోకాలకు, సమస్త సౌందర్యాలకు పతి, సర్వులకు రక్షకుడు. విష్ణు ప్రీత్యర్థమై మనం ఏ విధంగా యజ్ఞాలన్నీ చేయాలో మనందరికీ నేర్పించడం కోసమే ఆయన ఈ భౌతిక జగత్తును సృష్టించారు. తద్వారా మనం ఈ జగత్తు ఉన్నంత వరకు కూడా ఎటువంటి కష్టాలు కలతలు లేకుండా సుఖంగా ఉంటూ ఈ దేహత్యాగం జరిగిన తర్వాత భగవంతుణ్ణి చేరగలం అని చెప్తున్నారు. సో ఈ రకమైన మనస్తత్వంతో జీవనం సాగించిన భక్తులు. సో బద్ధజీవుల కోసం ఏర్పాటు చేసిన కార్యక్రమం ఇదే. సో యజ్ఞ నిర్వహణ ద్వారా ఈ జీవులందరూ కూడా క్రమంగా దివ్యులవుతారు. ఈ కలియుగంలో మరి ఈ వేదాలు హరినామ సంకీర్తన యజ్ఞాన్ని ఉపదేశిస్తోంది కలియుగం. ఈ దివ్య విధానాన్ని మరి సంకీర్తన యజ్ఞం మార్గం అని చెప్పేసి చైతన్య మహాప్రభు కూడా ఈ సంకీర్తన ఉద్యమం అందరికీ ప్రవేశపెట్టడం జరిగింది 15వ శతాబ్దంలో. సో యజ్ఞాలు అవి మరి పెద్దవి అందరూ చేయలేకపోయినా సంకీర్తన యజ్ఞం చేస్తే అది సరిపోతుంది అని చెప్పారు. సో శ్లోకంలో ఇంతకీ చెప్పింది ఏమిటి అంటే ఈ రకంగా భగవంతుడు మొదట్లోనే మరి మానవులకు, దేవతలకు ఈ యజ్ఞాలతో సహా సృష్టించి అందరినీ ఈ యజ్ఞాలతో మీరు సౌఖ్యవంతులు అవ్వండి, వీటిని ఆచరించినప్పుడు ఇక మీ సుఖజీవనానికి ముక్తి కావలసిన సర్వస్వాన్ని కూడా అవి ఇస్తాయి. దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంత శ్రేయ పరమవాప్స్యథ. సో యజ్ఞాలతో సంతృప్తి చెందిన దేవతలు మీకు ప్రియాన్ని ఇస్తారు. నేను చెప్పినట్లుగా మీరు యజ్ఞాలు చేయండి. మీరు అప్పుడు అలా చేశారు అంటే దేవతలు సంతృప్తి చెంది మీకు కావలసినవి అన్నీ ఇస్తారు. ఆ రకంగా మానవులకి దేవతలకి మధ్య ఈ పరస్పర సహకారం అనేది ఉంటుంది. ఆ సహకారం ఉన్నప్పుడు దేవతల మధ్య, మానవులకి దేవతలకి మధ్య ఇటువంటి సహకారం ఉన్నప్పుడు సర్వులకు కూడా శ్రేయస్సు కలుగుతుంది అని చెప్తున్నారు. సో మీరు ఈ వేదాల ప్రకారం, వేదాలు చెప్పిన పద్ధతిలో మీ యజ్ఞాలు మీరు ఆచరిస్తే అప్పుడు మీ యజ్ఞాల వల్ల సంతృప్తి చెందిన దేవతలు మీకు ప్రియాన్ని కలిగిస్తారు, ప్రియాన్ని కూరుస్తారు. అలా దేవతలు, మానవులు మరి చక్కటి సహకారంతో ఉంటూ ఉన్నంత వరకు సర్వులకు కూడా శ్రేయస్సు కలుగుతుంది. సో అని చెప్తున్నారు. ఇక్కడ యజ్ఞం అంటే ఏమిటి అనేది డీపర్ మీనింగ్ ముందు చూస్తాం. ఈ యజ్ఞాల వల్ల సంతృప్తి చెందిన దేవతలు, యజ్ఞాలు ఎలా చేయాలో వేదాల్లో ఉంది అంటున్నారు కదా, అదేంటో చూద్దాం డీపర్ మీనింగ్. అందరం మరి అగ్ని ముందు కూర్చుని మంత్రాలు చెప్తూ యజ్ఞాలు చేయలేం కదా. సో మనందరం చేయగలిగే యజ్ఞం ఏమిటి అనేది ఏమిటో చూద్దాం. ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయేభ్యో యో భుంక్తేస్తేన ఏవ సః. సో ఇలా మనం కోరుకున్న భోగాలన్నిటినీ కూడా నిశ్చయంగా
మీకు దేవతలు దాస్యంతే ఇస్తారు, యజ్ఞ భావిత. ఎందుకంటే మీరు ఈ యజ్ఞాలు చక్కగా చేశారు కాబట్టి ఆ యజ్ఞాలతో తృప్తి పొంది మీరు కోరుకున్న అవసరాలన్నిటినీ కూడా దేవతలు మీకు ఇస్తారు, ఒసగుతారు. తైదత్తాన ప్రద. సో తై వాళ్ళచే మీకు దత్త ఇవ్వబడినటువంటి దానిని అప్రదాయ అంటే అర్పించకుండా యో భుంక్తే ఎవరైతే వాళ్ళే అనుభవిస్తారో స్తేన దొంగ ఏవస అతను నిశ్చయంగా దొంగ అంటున్నారనమాట. తైదత్తాన్ అప్రదాయ వాళ్ళు ఇచ్చినటువంటి దానిని అర్పించకుండా ఎవరైతే వాళ్ళే తీసుకుంటారో వాళ్ళు నిశ్చయంగా దొంగలు. అంటే మొత్తం మీద అర్థం ఏమిటి? మీ యొక్క అవసరాలన్నిటినీ కూడా మీరు చేసిన యజ్ఞంతో తృప్తి చెంది ఈ యజ్ఞభావిత అంటే మీ యజ్ఞాలతో తృప్తి చెంది ఈ దేవతలు మీకు కావలసినవన్నీ మీకు ఇస్తారు. ఇచ్చినప్పుడు మీరు వాళ్ళ దగ్గర నుంచి తీసుకున్నవన్నీ వాళ్ళకు కొంచెం అర్పించకుండా మీరే మొత్తం అనుభవించడం ఎవరైతే అలా చేస్తారో వాళ్ళు దొంగతో సమానం అంటున్నారు. సో మనకి ఎవరైనా మరి ఇలా మెచ్చుకుని ఏదైనా ఇచ్చినప్పుడు వాళ్ళకు కూడా కొంచెం ఇచ్చి మనం తీసుకోవడం మర్యాద అన్నది ఇక్కడ చెప్తున్నారు. సో మనకు అన్నీ ఇచ్చినటువంటి దేవతలకు మనం తీసుకుని వాళ్ళకేమి కొంచెమైనా అందులోది వాళ్ళకి మనం పంచకుండా మొత్తం మనమే అనుభవించాలనుకోవడం మరి ఇక్కడ చోరుడు, వాడు నిశ్చయంగా అటువంటి వాడు దొంగ అంటున్నారనమాట. సో ఏమిటి దొంగ అంటున్నారు అని డౌట్ వస్తే ఇక్కడ ఇంకొంచెం క్లియర్గా నెక్స్ట్ శ్లోకాస్లో మనకు అర్థం అవుతుంది. యజ్ఞశిష్టాసిన సంతో ఉచ్యంతే సర్వకిల్ విషయ్ భుంజతే తే త్వగం పాప ఏ పచంత్యాత్మ కారణాత్. సో ఇలా యజ్ఞంలో అర్పించబడ్డ ఆహారం అంతా స్వీకరించడం వల్ల మరి భగవద్భక్తులందరూ కూడా మన యజ్ఞంలో నైవేద్యం అది పెడుతూ ఉంటాం. అది ప్రసాదం అని తీసుకుంటాం కదా. ప్రసాదం ఎందుకు తీసుకోవాలి అంటే చిన్నప్పుడే మనకేం చెప్తారు, ప్రసాదం తీసుకోవాలి పుణ్యం అంటారు కదా. సో భక్తులందరూ పుణ్యం అంటే పాపాలన్నీ, ప్రసాదం తీసుకుంటే పాపాలు పోతాయి, పుణ్యం వస్తుంది, పాపాలన్నీ పోతాయి అని అనుకుంటూ ప్రసాదం తీసుకుంటాం. సో ఆ యజ్ఞంలో మనం సమర్పించిన ఈ నైవేద్యం స్వీకరించడం వల్ల అన్ని పాపాల నుంచి విముక్తులు అవుతారు. అలా కానీ వాళ్ళు తినడాని కోసం మాత్రమే వండుకుని తినేవాళ్ళు, ఆహారాన్ని సిద్ధం చేసుకునే వాళ్ళు కేవలం పాపాన్నే భుజిస్తారు అని చెప్తున్నారు. ఇందాక శ్లోకంలో దేవతలు మీకు మెచ్చి ఇచ్చిన వాటిల్లో దేవతలకు ఇవ్వకుండా అన్నీ మీరే అనుభవించాలనుకోవడం నిజంగా అటువంటి వాడు దొంగ అని చెప్పి ఇక్కడ ఎప్పుడైతే మీరు నైవేద్యాన్ని అర్పించి భగవంతుడికి ఆ నైవేద్యాన్ని తీసుకుంటే అదేమో మిమ్మల్ని అన్ని పాపాల నుండి రక్షిస్తుంది. అలా కాకుండా మీరు నైవేద్యం అనేదే లేకుండా మనం తినటానికే వండుకున్నాం అనేసి మనమే తింటే అది ఎలా ఉంటుందంటే పాపాలు లేకపోగా పాపం తిన్నట్లే అవుతుంది అని చెప్తున్నారనమాట. అంటే ఆ కృతజ్ఞత భావం అనేది లేకుండా ఇచ్చిన వాళ్ళకు కొంచెమైనా సమర్పించకుండా తీసుకునే ఆ స్వార్థ బుద్ధి దేనికి ఏ రకంగా కూడా మనకు ఉపయోగపడదు అని అర్థం ఇక్కడ. సో అది మనకి క్లియర్గా ఇప్పుడు ఈ యజ్ఞ చక్రం ద్వారా మనకి చెప్తారు. ఇది మొదటి యజ్ఞంలో అర్పించిన ఆహారాన్ని తీసుకుంటే పాప విమోచనం, అలా కాకుండా అర్పించకుండా మనమే తిందాంలే అనేసి చేసుకుని మనమే తింటే పాపాన్ని తిన్నట్లే అవుతుంది అని ఇక నెక్స్ట్ శ్లోకాల్లో ఈ యజ్ఞ చక్రం గురించి చెప్తున్నారు. ఇదేంటో చూద్దాం. ఇది యజ్ఞ చక్రం, అదేమిటో ఇక్కడ మనం ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. అన్నాద్భవంతి భూతాని. సో ఈ భూతాలంటే జీవరాశులన్నీ కూడా అన్నం మీద, ఆహారం మీద ఆధారపడి ఉన్నాయి. అన్నం అంటే ఇక్కడ ఆహారం. పర్జన్యాద్ అన్న సంభవ. ఆహారం దేని మీద ఆహారాన్ని వర్షం సంభవింపజేస్తోంది కదా. వర్షం వస్తేనే ఆహార ధాన్యాలు పండుతాయి.
ఇక వర్షం యజ్ఞాత్ భవతి పర్జన్యం. వర్షమేమో యజ్ఞాల వల్ల సంభవిస్తోంది. యజ్ఞం దేని వల్ల సంభవిస్తోంది అంటే కర్మ సముద్భవ. మన కర్మలను మనం సవ్యంగా చేస్తే అదే యజ్ఞము అని చెప్తున్నారు. సో జీవరాశులన్నీ ధాన్యం మీద ఆధారపడి జీవిస్తున్నాయి. ధాన్యమేమో వర్షం వల్ల ఉత్పత్తి అవుతోంది. వర్షమేమో యజ్ఞాచరణ వల్ల జరుగుతోంది. యజ్ఞాచరణ మూలంగా వర్షం కురుస్తోంది. యజ్ఞం ఎలా చేస్తున్నాము? యజ్ఞం దేని వల్ల సాధ్యపడుతుంది అంటే ఎవరి విద్యుక్త కర్మలను అంటే ఎవరి బాధ్యతలను వాళ్ళు సక్రమంగా చేయడం ద్వారా యజ్ఞం అనేది వస్తుంది. సో మన బాధ్యతలు మనం సక్రమంగా చేయడమే యజ్ఞము అని మనకి ఇక్కడ అర్థమవుతుంది. సో మరి ఈ శ్లోకం ప్రకారం మొదట భగవంతుడు మనకి మన బాధ్యతలు ఏమిటబ్బా, మన బాధ్యతలు మనం సక్రమంగా చేయడం ద్వారా అంటున్నారు కదా. మరి ఆ బాధ్యతలు ఎవరి బాధ్యతల్ని వాళ్ళు ఏమిటనేది భగవంతుడు కర్తవ్యాలను వేదాల్లో చెప్పారు. ఏది? ఎవరి డ్యూటీస్ని బట్టి, ఎవరి తత్వాన్ని బట్టి, వాళ్ళు ఏ తత్వం గుణాలను బట్టి వాళ్ళకి టీచింగ్లోకి వెళ్ళాలా, పాలనలోకి వెళ్ళాలా, వ్యాపారంలోకి వెళ్ళాలా, పనులు చేయడంలోకి వెళ్ళాలా అనేది మన తత్వాన్ని గుణాలని బట్టి భగవంతుడు ఆ వేదాలలో ఏ పని ఎవరు ఏ విధంగా చెయ్యాలి, మన కర్తవ్యాలను ఎలా నిర్వహించాలని చెప్పారు. సో భగవంతుడు ఇచ్చారు మనకు ఆ జ్ఞానాన్ని. సో ఆ రకంగా మనం ఆయన చెప్పినట్లుగా భగవద్గీతలో కూడా చెప్పారు, నీ డ్యూటీ నువ్వు చెయ్యి, ఆ తరువాత ఏది జరిగినా నిశ్చలత్వంతో ఉండు, నీ బాధ్యతను మాత్రం నిర్వర్తించు నువ్వు కరెక్ట్ అయిన మార్గంలో. సో అలా ఎవరి డ్యూటీస్ వాళ్ళు చేసినప్పుడు కర్తవ్యం కర్మలు యజ్ఞాత్ భవతి పర్జన్యం. యజ్ఞం వల్ల అటువంటి విధంలో గనక నువ్వు కర్తవ్యాలను నెరవేరిస్తే అదే యజ్ఞం. అలాంటి యజ్ఞంతో వర్షాలు వస్తాయి. అలా వర్షాలు వచ్చినప్పుడు సస్యశ్యామలత ఆహారం వస్తుంది. ఆహారం వచ్చినప్పుడు మనకు కావలసినవన్నీ వండుకుంటూ మరి ఇవన్నీ ఇచ్చిన దేవతలకు కానీ భగవంతుడికి కానీ మరి మనం అర్పించకుండా అంతా మనమే తింటే అది మరి ఎంత కృతజ్ఞతాభావం లేని వాళ్ళం అవుతాం. మరి చిన్నది కింద పడిన తీసిస్తేనే ఎవరికైనా థ్యాంక్ యూ చెప్తాం కదా. మరి మనకు ఆహారాన్నే ఇచ్చిన దేవతలకు మనం అర్పించకుండా తీసుకోవడం మరి తప్పు. నిజంగా దొంగలమే నైవేద్యం అనేది పెట్టకుండా తీసుకుంటే అని ఇక్కడ మనకి క్లియర్గా ఈ యజ్ఞచక్రం ద్వారా ఈ ఎగ్జాంపుల్ చూపిస్తున్నారు. ఇక్కడ చెప్పిన విషయం అదనమాట. సో ఈ రోజుల్లో కూడా మనం చూస్తాం, యజ్ఞం చేస్తే వర్షాలు వస్తాయని, కరువులు అవి వచ్చినప్పుడు యజ్ఞాలు చేస్తూ ఉంటారు. సో అంటే ఇక్కడ డీపర్ మీనింగ్ ఏమిటంటే అసలు ఎవరి డ్యూటీస్ని వాళ్ళు యజ్ఞం లాగా చేస్తే ఆటోమేటిక్ సస్యశ్యామలతో వస్తుంది. భగవంతుడే ఆ క్రియేషన్ అలా ఉంటుంది. అందుకే రామరాజ్యంలో మరి అందరూ సరి అయిన ధర్మ మార్గంలో ఉండేవారు కాబట్టి ఆ టైంలో సస్యశ్యామలతలు అవి ఉండే. రాను రాను మరి ధర్మం తగ్గిపోయి ఒక్క కాలు మీదే ఉంది కాబట్టి ఈ కలియుగంలో మరి ఈ ధర్మం కూడా కుంటుతూ ఉంది కాబట్టి మరి ఈ రోజుల్లో మనకి కరువులు కాటకాలు ఈ న్యాచురల్ కెలామిటీస్ ఇవన్నీ కూడా ఎక్కువైపోయాయి. సో ఎవరి బాధ్యతలను వాళ్ళు ఇలా సక్రమంగా చేస్తే అదే యజ్ఞం. అటువంటి యజ్ఞం ఉన్నప్పుడే సస్యశ్యామలతో ఉంటూ అందరికీ సరిపడా ఆహారాలు ధాన్యాలు కరువు కాటకాలు లేకుండా లభిస్తాయి అని కూడా మనం ఈ యజ్ఞ చక్రాన్ని అర్థం చేసుకోవచ్చు. ఊరికినే యజ్ఞం అంటే అగ్ని ముందు కూర్చుని చేసే యజ్ఞమే కాదు. మన డ్యూటీస్ని మనం కరెక్ట్గా చేస్తే అదే యజ్ఞము. సో అది అలా ఉన్నప్పుడు మనకి సస్యశ్యామలతో వస్తుంది. ఆ తర్వాత అలా వచ్చిన ఆహారాన్ని మరి భగవంతుడికి సమర్పించకుండా మనం ఒక్కళ్ళమే తీసుకోవడం తప్పు అనేది ఇక్కడ చూస్తాం. సో ఈరోజు క్లాసు ఇక్కడితో ఎండ్ చేద్దాం. 14th శ్లోక చూసాము. రేపు మళ్ళీ 15th శ్లోక నుంచి చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. ఈరోజు మాతాజీ. హరే కృష్ణ.